마지막. 아, 잘해. 저 빼고. 뭐 아이가 없으면 괜찮아요? 아이가 있어도 그래도 괜찮을 것 같다. 여기까지 생각하고 왔습니다. 아이가 없어도 괜찮다? 없으면 더 좋다. 다시 오버랩 해야 돼요. 네. 자, 끊었죠? 황재원 중앙으로. 산지까지 자, 아주 들어갔어요. 이번 대회 첫 순간으로 나온 손민규의 추가골 2대0으로 앞서가는 대한민국입니다. 조영욱 선수. 가오야, 침대가 이상하지? 뭐 위험해.
자이. 아이고, 자, 자이. 옳지. 옳지. 자이. 옳지. 가오도. 옳지. 보통 몇 분에 한 대씩 와요? 이거 놓치면 9시 반에. 뭐야? 9시 반? 그럼 뭐 수업 하나 날려야 되는 거잖아? 네. 왔다. 아주 좋았어. 우리 가오. 아이고, 예뻐라. 근데 좀, 나 지금 이 말하면 엄마가 엄청 싫어할 것 같은 거 안 해. 근데 꼭 그런 말 듣고 싶다. 나 쥐가 뭐가? 미안해. 양고기가? 응, 지금 방금. 너 색깔. 일부러 나 못 먹게 하려고 그런 거지. 정말 진짜. 봐봐. 야. 내가 이걸 딱 이렇게 해서 이렇게 딱 내려놨다? 딱 든 생각. 도마뱀. 도마뱀 아닌데. 도마뱀이 뭐. 그러니까 일부러 그렇게 얘기해서 너 지금 너 혼자 다 먹으려고 그런 거야? 도마뱀이 쥐 먹잖아. 그것도 진짜 살아있는 생쥐. 그 영상을 내가 봤는데 진짜 이렇게 생겼어. 근데 좀 어머 이거 봐. 진짜 닮았다. 엄마 지금 양갈비 제대로 먹고 싶어서 일부러 여기까지 와가지고 먹은 거야.
맛있게 먹어. 집에서 먹으면 냄새 나니까. 그래도 구우면 색깔이 또 진해지니까 괜찮을 것 그럼 더 쥐 같은 거 아니야? 같아. 안타깝네. 제일 중요한 게 젤리야? 바세린. 난 지금 바세린이 제일 중요해. 나 지금 이쑤 터져. 자, 가방에 어디 있어? 진짜 싫다. 자, 예쁘게 썰어서 자기가 입에다 주고 싶지만 매우니까 안 돼요. 그렇게 두껍게 써. 이거 뭐야? 엄마 얘 썬 꼬리 거야? 어? 상어? 아니 썬 거냐고. 아니. 근데 이거 봐 진짜 징그러워. 너무 크게